안녕하십니까. 세차하기 좋은 날입니다. 세차하기 좋은 날이가 오늘이 날씨는 굉장히 천명하고 맑습니다. 청명하고 맑습니다. 근데 바람은 조금씩 붑니다. 바람이 좀 찹니다. 그렇지만 오늘 또 에어컨 작업을 하기 위해서 이렇게 현대 액션트 윙바디 이렇게 입고를 했습니다. 자, 차량은 오늘 에어컨과 그다음에 인산철 배터리 그렇게 작업을 할 겁니다. 자, 인산철 배터리는 이게 전기에 대한 스트레스를 덜 받기 위해서 나는 전기를 풍족하게, 그리고 스트레스 받고 싶지 않다, 그렇게 해서 인산철을 장착을 합니다. 이 차도 윙바디 같은 경우에는 거의 마찬가지로 위에 이제 스포일러가 올라가 있으니 스포일러를 탈거를 하고, 또 에어컨 안착될 부분이 스포일러에 또 간섭이 생기면은 또 저기를 조금씩 따서 도려내야 되겠죠. 저 거울에 제 모습이 비치는데 참 파마를 좀 했습니다. 파마 좀 했습니다. 좀 깔쌈해 보이나? 놈이 그러더랍니다. 나 파마 해놓으니 좀 젊어 보이네, 이 카드입니다. 못난 얼굴 바보이 하기 빨리빨리 작업해야지. 스포일러 제거부터 해서 오늘 또 열심히 한번 해보겠습니다. 스포일러를 제거를 하면은 안에 상태는 이렇습니다. 여기가 원래 썬루프가 들어가야 될 자리죠. 썬루프가 들어갈 자리를 따면은 안에 홀이 얘도 있습니다. 파비스가 했던 것처럼 안에 썬루프를 장착할 수 있는 그런 홀이 딱 되어 있습니다. 스포일러는 꼴랑 요 네 개 딱 잡고 있습니다. 스포일러는 안에 혹시가 궁금하신 분들 계시나? 안에 모습은 이렇게 생겼습니다. 스포일러 내부 모습은 이렇게 생겼습니다. 되게 약하죠, 보기보다. 그리고 스포일러는 좀 더 얘가 티가 조금 더 두꺼우면 좋을 텐데 얘는 너무 얇습니다. 그래서 혹시라도 이런 것들은 또 바람이 타면은 얘들이 또 소리도 날 수도 있고, 그런데 쟤는 좀 얇네. 작년에 저거 얇은 거 하나 했다가 좀 고생한 적이 있습니다. 저기 고정이 안 돼서 바람 많이 타가지고 들렁들렁하니라고. 바람이 자, 보이시죠? 자, 썬루프 자리입니다. 이 자리가 원래 이 자리가. 자, 그 다음에 요 안에 내장재가 따내면 되는 거고, 요 구멍 보이시죠? 요 구멍으로 딱 들어갈 겁니다.
실외기는 또 이렇게 쏙 들어갔습니다. 여기 안에 지붕 위에 이렇게 싹 올라갔습니다. 깔끔하게. 자, 마감재는 자 요렇게 마무리가 또 깔끔하게 또 요렇게, 이야 멋지게 또, 이야 이렇게 마무리가 되었습니다. 아따, 오늘은 자 페바스토 에어컨, 그리고 잠깐만 선생님, 됐어요. 예, 예. 자, 그리고 인산철 배터리가 이렇게 안착이 딱 되었고요. 여기가 자 주행 충전기는 양방향입니다. 양방향. 얘는 이제 본 배터리가 부족하면은 얘가 본 배터리를 다시 밀어줍니다. 충전은 ACC 이제 키 온 상태에서만 충전이 되고요. GSP 24V 전용으로 200A 짜리 이렇게 해서 인산철 배터리가 깔끔하게 올라갔고요. 그 다음에 주행 충전기가 장착이 되면서, 그 다음에 여기 적산계가 장착이 되었고요. 적산계는 주행 중에 충전이 되면서 뭐 몇 시간, 뭐 지금 충전되고 있는 속도라든지 충전에 남은 양, 또 기타 여러 가지가 장착이 되어 있습니다. 오늘 영상은 액션터 윙바디 차량 페바스토 무시동 에어컨과 그 다음에 저기 인산철 배터리 이렇게 장착이 되었습니다. 오늘도 일요일인데 우리 사장님 기다리시느라고 고생 너무 많이 하셨네. 제가 뭐 작업 열심히 하면 되는데 사장님 기다리시느라고. 오늘 영상은 여기까지입니다. 구독, 좋아요, 알람 설정은 사랑인 거 아시죠? 감사합니다.